야 애를 많이 썼냐? 뭐 그만둘 거 아니잖아. 하자. 자, 그래 하자. 성진아! 성진아, 우리 하는 거지? 성진아! 아휴, 가자. 그냥. 아휴, 뭐래, 뭐래. 추억을 만드자고? 아휴, 가자. 태학을 당한데도 겁날 건 없어. 뭐, 검정고시 보면 졸업장이야 주겠지. 나, 니들 떠나기 싫다. 니들은 몰라. 내가 지난 1년 동안 얼마나 힘들고 외로웠는지. 치사한 놈 소리 들어도 니들하고 같이 있고 싶었어. 치사한 놈 소리 제2도 감사합니다. 성진이가? 야, 옥상에서 소리를 들리는데? 고맙습니다. 어제는 별이 졌다네. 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 아름다운 나의 별. 야, 문 열어! 야! 당첨들! 문 열어! 문 열어! 하늘도 슬퍼 이렇게 위만 내리는 거야 나의 가슴 속에 젖어보는 그대 그리움만이 이 밤도 전이 되어 나를 떠올리고 아름다웁니다. 아름다웁던 우리의 미리 생각해보면 나의 애타는 사람 돌아올 것 같은데 나의 꿈은 사라져가도 나의 꿈은 사라져가도 했다니 아름다웁던 우리의 꿈은 사라져가